హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము ఈరోజు మనము 39 మరియు 40వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 39వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. ఇత్యుదాహృతమాకర్ణ్య. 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 భగవాన్ నారదస్తదా. భగవాన్ నారదస్తదా. భగవాన్ నారదస్తదా. భగవాన్ నారదస్తదా. భగవాన్ నారదస్తదా. భగవాన్ నారదస్తదా. ప్రీత ప్రత్యాహతం బాలం. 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 సద్వాక్యమనుకంపయా. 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 మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా.
ఇత్యుదాహృతమాకర్ణ్య భగవాన్ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీత ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీత ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా మైత్రేయ హరే కృష్ణ. చాముండేశ్వరి మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీతః ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీతః ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. మాతాజీ, బాల సరస్వతి మాతాజీ. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీతః ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్యం భగవాన్ నారదస్తదా ప్రీతః ప్రత్యాహం తం బాలం సద్వాక్యమనుకంపయా. ధన్యవాదం ప్రభుజీ. హరే కృష్ణ. భారతీ మాతాజీ, శ్రీనివాస సేవిక మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీతః ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీతః ప్రత్యాహతం బాలం సద్వాక్యమనుకంపయా. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సూర్యప్రకాశ్ రావు ప్రభు, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీతః ప్రత్యహతం బాలం సద్వాక్యమనుకంపయా. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ గురూజీ. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీతః ప్రత్యహం తం బాలం సద్వాక్యమనుకంపయా. హరే కృష్ణ గురూజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు. మైత్రేయ ఉవాచ. మైత్రేయుడు పలికెను. ఇది ఆ విధముగా ఉదాహృతం పలికినది ఆకర్ణ్య విని భగవాన్ నారదః మహాత్ముడగు నారదుడు
మహాత్ముడగు నారదుడు మహాత్ముడగు నారదుడు తదా తదా అప్పుడు ప్రీతః ప్రసన్నుడై ప్రత్యాహ ప్రత్యుత్తరమిచ్చెను తం అతనికి బాలం బాలకుడగు సత్వాక్యం హితోపదేశమును అనుకంపయా దయాళువై భావము బై శ్రీల ప్రభుపాద మైత్రేయ ముని ఇట్లు పలికెను మహాత్ముడగు నారద ముని ధ్రువ మహారాజు పలుకులను విని అతని ఎడ మిగుల దయాళువయ్యను అంతటా ఆ బాలుని ఎడ నిరుహేతుక కరుణను చూపుచు ఇట్లు ఉపదేశించెను. హరే కృష్ణ. భాష్యము రామకృష్ణ ప్రభు. ఓకే, చంద్రావతి మాత. హరే కృష్ణ ప్రభుజీ. ఓకే, వీలవుతుంది. ఎస్ ప్రభుజీ. భాష్యము బై శ్రీల ప్రభుపాద్ కి జై. శ్రీల నారదముని ఆది గురువు అయినందున తనను కలిసిన వారందరకు పరమోత్తమగు లాభమును చేకూర్చుటయే సహజముగా అతని ఏకైక కార్యము. ఇక ధ్రువుడు చిన్న బాలుడు, అతని కోరిక కూడా ఆటలాడు బాలుని కోరిక వంటిదే. అయినను నారదముని ఆ బాలుని ఎడ దయాళువై అతని హితము కొరకు ఈ వాక్యమును పలికెను. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 40వ శ్లోకము. నారద ఉవాచ జనన్యాభిహిత పంతాః జనన్యాభిహిత పంతాః జనన్యాభిహిత పంతాః స వై నిశ్రేయసస్యతే స వై నిశ్రేయసస్యతే స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భగవాన్ వాసుదేవస్తం భగవాన్ వాసుదేవస్తం భజతం ప్రవణాత్మనా భజతం ప్రవణాత్మనా భజతం ప్రవణాత్మనా. నారద ఉవాచ జనన్యాభిహిత పంతాః స వై నిశ్రేయసస్యతే జనన్యాభిహిత పంతాః
स वै निःश्रेयसस्यते जनन्याभिहितपन्ताः स वै निःश्रेयसस्यते जनन्याभिहित भगवान् वासुदेवस्तं भजतं प्रवणात्मना भगवान् वासुदेवस्तं भजतं भगवान् वासुदेवस्तं भजतं प्रवणात्मना भगवान् वासुदेवस्तं भजतं प्रवणात्मना नारद उवाच जनन्याभिहितपन्ताः स वै निःश्रेयसस्यते भगवान् वासुदेवस्तं भजतं प्रवणात्मना नारद उवाच निःश्रेयसस्यते भगवान् वासुदेवस्तं प्रवणात्मना हरे कृष्ण भक्तवत्सल मुरारिदास प्रभु विशालवती माताजी हरे कृष्ण प्रभुजी दंडवत प्रणाम। नारद उवाच जनन्याभिहितः पन्दाः स वै निःश्रेयसस्यते भगवान् वासुदेवस्तं भजतं प्रवणात्मना। हरे कृष्ण। हरे कृष्ण प्रभुजी दंडवत प्रणाम। नारद उवाच जनन्याभिहितः पन्दाः स वै निःश्रेयसस्यते भगवान् वासुदेवस्तं भजतं प्रवणात्मना। हरे कृष्ण प्रभुजी हरे धन्यवाद। कृष्ण सुब्रमण्यम प्रभु इंदुमती माताजी हरे कृष्ण प्रभु सुब्रमण्यम प्रभु मंजुभाषिनी माता हरे ओके హరే కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. నారద ఉవాచ జనన్యాభిహిత పందాః స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భజతం ప్రణవాత్మనా. హరే కృష్ణ ప్రభు ధన్యవాదాలు. हरे कृष्ण హరే కృష్ణ ప్రభు ప్రణామాలు. నారద ఉవాచ జనన్యాభిహిత పంతాః స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భజతం ప్రవణాత్మనా. హరే కృష్ణ ప్రభు. हरे कृष्ण रामांजनी माताजी चंद्रावती माताजी हरे कृष्ण హరే కృష్ణ ప్రభుజీ నమస్కారములు. నారద ఉవాచ జనన్యాభిహిత పంతాః స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భజతం ప్రవణాత్మనా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నారద ఉవాచ జనన్యాభిహిత పంథాః స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భజతం ప్రవణాత్మనా. హరే కృష్ణ ప్రభు. हरे कृष्ण राजेश्वरी माताजी भवानी माताजी హరే కృష్ణ ప్రభుజీ ప్రణామాలు. నారద ఉవాచ జనన్యాభిహిత పంథాః స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భజతం ప్రవణాత్మనా. హరే కృష్ణ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. నారద ఉవాచ జనన్యాభిహిత పంథాః స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భజంతం ప్రవణాత్మనా. భజతం కృష్ణ. ప్రవణాత్మనా. హరే కృష్ణ. हरे कृष्ण नारद उवाच నారద ఉవాచ नारद मुनि पलिకెను నారదుని పలికెను. జనన్యా నీ జననిచే జననిచే అభిహితః
తెలుపబడిన తెలుపబడిన పంతాహ పతము పదము సహ అది వై దిక్కముగా నిశ్రేయసస్య జీవిత చరమ లక్ష్యము నీకు భగవాన్ దేవదేవుడగు వాసుదేవః శ్రీకృష్ణుని తం ఆతనిని భజ సేవించుము తం ఆతనిని ప్రవణ ఆత్మనా పూర్తిగా మనసు సంలగ్నము చేసి హరే కృష్ణ భావం. నారదముని ధ్రువునితో ఇట్లు పలికెను, వాసుదేవుని భక్తి యోగ పథమును అనుసరించుమని నీ జననియగు సునీతి వసగిన ఉపదేశము నీకు యుక్తమైనది కనుక ఆ దేవదేవుని భక్తి అందే నీవు పూర్తిగా సంలగ్నుడవగుము. హరే కృష్ణ. రామకృష్ణ. హరే కృష్ణ. భాష్యం బై శిల ప్రభుపాద్కి జై. బ్రహ్మలోకము కన్నను ఉత్కృష్టమగు స్థానమును ధ్రువుడు పొందగోరెను. దేవతా శ్రేష్ఠుడైనందున బ్రహ్మదేవుడే ఈ లోకమునందు అత్యున్నత స్థానమునందున్నట్టి వాడు. కాని ధ్రువుడు అతని లోకమునకు పరమైన లోకమును వాంఛించెను. కనుక అతని కోరిక ఏ దేవతార్చనముతోనూ సిద్ధింపబోదు. భగవద్గీత యందు వర్ణింపబడినట్లు దేవతలొసగేడి ఫలములు తాత్కాలికమైనవి. కనుకనే జనని ఉపదేశించిన కృష్ణ సేవా పథమును అనుసరించుమని నారదముని ధ్రువునికి తెలిపెను. శ్రీకృష్ణుడు ఏదేని వసగినప్పుడు అది భక్తుని ఊహకు అతీతముగానుండు. ధ్రువుని కోరికను తీర్చుట ఏ దేవతకైనను అసాధ్యమే అని సునీతి నారదముని ఇరువురుకును తెలుసును. కనుకనే కృష్ణ భక్తి విధానమును అనుసరింపుమని వారిరువును ఉపదేశించిరి. భగవానుని వలె ఎవరినైనను అనుగ్రహింపగలిగినందున నారదముని ఇచ్చట భగవానుడని సంబోధింపబడిను. ధ్రువుని ఎడ అతడు మిగుల ప్రసన్నుడయ్యను. ధ్రువుడు కోరినది అప్పటికప్పుడే తీర్చుటకు అతడు సమర్థుడే అయినను నిజమునకు అది గురుధర్మము కాదు. శాస్త్రములందు నిర్దేశింపబడినట్లు శిష్యుని ఉత్తమమగు భక్తియోగమున నియుక్తము కావించుటయే గురుధర్మము. ఉదాహరణకు శ్రీకృష్ణుడు అర్జునుని సన్నిధి అందే ఉండెను. యుద్ధము చేయకనే ప్రతిపక్షముపై విజయమును ఆ దేవదేవుడు అర్జునునకు వసగగలిగిడివాడే అయినను ఆ రీతి కావింపలేదు. పైగా యుద్ధము చేయమని అతడు అర్జునునకు తెలిపెను. అదే రీతిగా వాంఛిత ఫలమును సాధించుటకు భక్తి యోగమును చేపట్టుమని ధ్రువునితో నారదుడు పలికెను. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇవి ఈరోజు ఈ శ్లోకాలకు శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి వివరణలను మనం చూస్తూ ఉన్నటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం
శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము ధ్రువుడు గృహమును వీడి అరణ్యము కేకుట అనేటువంటి ఈ అధ్యాయము శ్రీమద్ భాగవతము 4వ స్కందంలోని 8వ అధ్యాయం. ఈ అధ్యాయంలో మరి ఆ ధ్రువుడు గృహమును వీడిన తదుపరి అతనికి మరి దర్శనం ఇచ్చిన, అంటే అతని దగ్గర ప్రత్యక్షమైనటువంటి నారదముని అతనికి హితబోధం చేయడము, ఆ హితబోధనలకు అతడు, అంటే వాస్తవానికి ఇక్కడ నారదుడు మొదటగా చేసినటువంటి ఉపదేశాలను ఆయన స్వీకరించలేదు ధ్రువుడు. ఎందుకంటే నారదుడు ఇచ్చినటువంటి ఉపదేశాలు ఒక బ్రాహ్మణుడికి సరిపోయే విధంగా ఉన్నటువంటి ఉపదేశాలుగా అవి తెలుస్తూ ఉన్నటువంటివి. సో కనుకనే మరి క్షత్రియుడుగా ఉన్నటువంటి ఆ ధ్రువుడు మరి ఆయన యొక్క ఉపదేశాలను తాను, అంటే ఒక గురువు ఒక ఉత్తమమైనటువంటి తనకంటే ఉన్నతమైనటువంటి వైష్ణవుడు అతడు ఇచ్చినప్పటికీ కూడా దానిని స్వీకరించలేనటువంటి స్థితిలో ఉండి దానికి అతడు సిగ్గుపడుతూ ఉన్నాను అని, తన యొక్క ఉద్దేశ్యము వేరుగా ఉంది, మీరు ఇచ్చినటువంటి ఉపదేశాలు వేరు. ఎందుకంటే క్షత్రియుడిగా రాజ్యకాంక్ష కోసం అతడు వచ్చినటువంటిది. కానీ మరి అంతకుముందు నారదుడు చేసినటువంటి ఉపదేశాలు అందుకు భిన్నంగా ఉన్నందువలన మరి మీ యొక్క ఉపదేశాలను నేను స్వీకరించలేనటువంటి సిగ్గుమాలిన స్థితిలో నా పరిస్థితి ఉన్నది అంటూ అతడు తన యొక్క దీనమైనటువంటి స్థితిని తెలియచేసుకుని ఇంకా ఆయన అడుగుతాడు, ఇక మరి హే ప్రభు, మీరు బ్రహ్మదేవుని యొక్క పుత్రులలో ఉత్తములు అయినటువంటి వారు, మీరు సమస్త జగత్తు యొక్క హితము కొరకు మరి మీరు వీణను మీటుచు ముల్లోకాలు కూడా సమస్త జగత్తుని మీరు పర్యటిస్తూ ఉంటుంటారు. మీరు సమస్త జీవుల యొక్క లాభం కొరకే ఆ విధంగా విశ్వమంతటా సూర్యుడు ఏ విధంగా అయితే కాంతిని వెదజల్లుతూ లోకాలన్నిటికీ కాంతిని ఇస్తూ ఉంటాడో అదే విధంగా ఈ జీవులందరిలోని అజ్ఞానాన్ని తొలగిస్తూ ఉండేటువంటి వారు మీరు. సో కనుక మీరు మరి నన్ను అనుగ్రహించండి అంటూ ఆయన అడిగినటువంటి పరిస్థితి. ఎందుకంటే ఆయన అడుగుతాడు, ముల్లోకాలలో ఇంతవరకు ఎవ్వరూ కూడా, చివరికి నా తండ్రి తాతలు కూడా పొందలేనటువంటి పరమోత్కృష్టమైనటువంటి స్థానాన్ని నేను కోరుచున్నాను. కనుక మరి ఆ మార్గంలో నా యొక్క జీవిత లక్ష్యం అది. నేను క్షత్రియ వంశంలో జన్మించినటువంటి నాకు మరి జరిగినటువంటి అవమానానికి నేను ఇక్కడ కోరుకునేటువంటిది ఏమిటంటే, నా లక్ష్యం ఏంటంటే పరమోత్కృష్టమైనటువంటి మా తాత కానీ మా తండ్రులు కానీ పొందలేనటువంటి, తాతలు కానీ తండ్రి కానీ పొందలేనటువంటి స్థితి నాకు కావాలి. ఆ విధమైనటువంటి నా లక్ష్యాన్ని నేను సాధించడానికి నాకు నిజమైనటువంటి మార్గమును, సత్య పథమును నాకు దయచేసి ఉపదేశించండి. ఎందుకంటే మీరు ఆ విధమైనటువంటి సమర్థులు
అంటూ అతనిని వేడుకున్నటువంటి విషయాన్ని మనము నిన్నటి వరకు చూసినటువంటిది. ఇక మరి ఈ సంఘటనలన్నీ కూడా వాస్తవానికి ఎవరు ఇవన్నీ మైత్రేయ ముని విదురుడుకు తెలియచేస్తూ ఉన్నటువంటిది. మరి ఈ విషయాలను యాక్చువల్గా భాగవతం ఎక్కడ జరుగుతుంది? ఇక్కడ ఇప్పుడు ఇది సూత గోస్వామి నైమిషారణ్యంలో బ్రాహ్మణులకు చెప్తున్నట్టు. మరి ఈ విషయం ఇంతకు ముందు ఎక్కడ ఉందంటే ఇది సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకు చెప్పినటువంటిది. మరి సుఖదేవ గోస్వాముల వారు యథార్థంగా వ్యాసుల వారి ద్వారా విన్నటువంటిది. సో ఈ విధంగా పరంపరలో వస్తూ ఉన్నటువంటి వారు అంటే మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి విషయాన్ని, జరిగినటువంటి ఈ సంఘటన భగవత్ కథలను, ఈ సంబంధాన్ని, విషయాలను వాస్తవానికి ఇది ముందుగా సుఖదేవ గోస్వాముల వారు పరీక్షిత్కి చెప్పినటువంటిది. సో ఆ సుఖదేవ గోస్వాముల వారి ముఖత విన్నటువంటి సూత గోస్వాముల వారు నైమిషారణ్యములలో బ్రాహ్మణులు అడిగినటువంటి ప్రశ్నలకు సమాధానాలుగా ఆయన ఈ విషయాలను చెప్తూ ఉన్నటువంటిది, చూస్తూ ఉన్నటువంటిది. సో కాబట్టి ఇక్కడ మైత్రేయ ముని విదురుడితో ఏం చెప్తున్నాడో ఇక్కడ అంటే ఆ నారదుడికి మరియు ధ్రువుడికి మధ్య జరిగినటువంటి దేవర్షి నారదుడికి మరియు మరి భక్తుడైనటువంటి ధ్రువుడికి మధ్య జరిగిన సంభాషణలో ఈ మైత్రేయ ముని చెప్తూ ఉన్నారు. మైత్రేయ ఉవాచ ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీత ప్రత్యాహతం బాలం సద్వాక్య మనుకంపయా. సో మైత్రేయ ముని చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనం చూస్తూ ఉన్నాం. మైత్రేయుడు ఆ విదురుడితో అంటూ ఉన్నాడట. ఏం చెప్తున్నాడు? ఆ నారదుడికి మరియు ధ్రువుడికి జరిగినటువంటి సంభాషణలో విషయాన్ని గురించి. మహాత్ముడైనటువంటి నారదముని ఆ భక్త ధ్రువ మహారాజు పలికినటువంటి పలుకులను విని, ఆ భక్త ధ్రువుడు పలికినటువంటి ఆ మాటలను విని, ఇంతకుముందు ఆయన వేడుకున్నాడు కదా, ఈ ముల్లోకాలలో అంటే నా తండ్రి తాతలకు మించిన రాజ్యాన్ని నేను కాంక్షిస్తూ ఉన్నాను, ఆ విధమైనటువంటి మార్గ నిర్దేశకం నాకు చెయ్యండి అని మరి ధ్రువుడు ఆ నారదులు వారిని వేడుకున్నటువంటిది. సో ఆ విధంగా ఎప్పుడైతే ధ్రువుడు నారదుల మహర్షితో ఆ విధంగా అన్నారో, నారదుడు ఏం చెప్తున్నాడు ఇక్కడ మైత్రేయ ముని. మహాత్ముడైనటువంటి ఇక్కడ ఈ శ్లోకంలో భగవాన్ నారద స్తత అని చెప్పబడింది. సాధారణంగా మనము మరి పరాశర ముని ఆ భగవాన్ అనేటువంటి పదాన్ని 6 ఐశ్వర్యాలు సంపూర్ణంగా కలిగి ఉన్నటువంటి వారికి అని వివరించినటువంటిది. ఆ 6 ఐశ్వర్యాలు సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు శ్రీకృష్ణ భగవానుడు కనుక శ్రీకృష్ణ భగవానుడికి ఆ విష్ణు భగవానుడికి అది ఉపయోగించేటువంటిది భగవాన్ ఉపయోగిస్తారు. అలాగే ఈ భగవాన్ అనేటువంటి పదాన్ని మరలా మనం ఇంత ముందు కూడా చూసాం, ఇద్దరికి ఉపయోగించినటువంటి భాగవతంలోనే. అక్కడ కూడా మనకి డౌట్లు వచ్చేసి ఇక్కడ మరి భగవాన్ అంటే శ్రీకృష్ణుడు కదా, భగవాన్ అంటే మరి ఇక్కడ నారదుడిని కూడా భగవాన్ అంటున్నారు అని అంటే, వాస్తవానికి ఆ భగవాన్ అనేటువంటి పదము ఆ పరాశురముని ఇచ్చినటువంటి వివరణ పరంగా సంపూర్ణ ఐశ్వర్యాలు కలిగినటువంటి కారణంగా అది శ్రీకృష్ణ భగవానుడికి ఉపయోగించేటువంటి. అలాగే ఈ భగవాన్ అనేటువంటిది మహాత్ములు గొప్ప వారైనటువంటి, సాధారణంగా ఈ 4 అక్షరాల్లో భా అంటే భూమి అని చెప్తారు, గగనం ఆకాశము, వా అంటే వాయువు, తర్వాత నా నీరు. ఈ అంశాలతో కూడి ఉన్నటువంటి వీటి సంబంధాన్ని, వీటిని ఆధీనపరచుకోగలిగేటువంటి వారుగా చెప్తూ ఉంటుంటారు. సో కనుక వీళ్ళు మహాత్ముడైనటువంటి, మనం ఇంతకుముందు చూసినప్పుడు మనకి బ్రహ్మకు కూడా భగవాన్ అనే పదము ఉపయోగపడింది. సో ఆ భగవాన్ అనేటువంటి పదం ఇక్కడ మహాత్ములుగా, గొప్ప వాళ్ళైనటువంటి, గొప్ప ఆత్మలైనటువంటి వారిగా కన్సిడర్ చేసేటువంటి పదంగా కూడా ఉపయోగిస్తారు. సో కనుక ఆ భగవాన్ అనేటువంటిది మొదటగా మనము భాగవతంలో చూసినటువంటిది బ్రహ్మకు ఉపయోగించాడు వ్యాసుల వారు.
అలాగే తదుపరి మొన్న చూసిన ఇంతకుముందు పూర్వపు అధ్యాయాల్లో చూసినట్లుగా శివుడికి కూడా ఉపయోగించబడింది. అలాగే ఇప్పుడు అదే పదాన్ని మరలా మనం చూస్తున్నటువంటిది నారద మహర్షికి కూడా ఉపయోగించినటువంటిది. సో నారద మహర్షి ఎంత గొప్పవాడంటే ఎవరు కోరుకుంటే దాన్ని ఇవ్వగలిగే, అంటే ఈ భౌతిక జగత్తులో ఏది కోరినా అది ఇవ్వగలిగేటువంటి ఆ స్థితిలో ఉన్నటువంటి మహాత్ముడు అనేటువంటి ఉద్దేశంతో వాడబడినది అని చెప్తున్నారు ఇక్కడ. సో అందుకనే ఆ మహాత్ముడైనటువంటి నారదముని భక్త ధ్రువుడు పలికినటువంటి ఆ పలుకులు వినిన ఎడ ఎంతో దయాళువయ్యాను అని చెప్తున్నారు. ఇత్యుదాహృతమాకర్ణ్య భగవాన్ నారదస్తదా ప్రీత ప్రత్యాహతం బాలం. సో ఆ బాలుడికి ఇక సద్వాక్యమనుకంపయా, పరమ అనుకంపయా అంటే పరమదయాళుడు అయినటువంటి, అంటే ఆ బాలకుడైనటువంటి ధ్రువుడు పలికినటువంటి ఆ పలుకులను విని మరి మహాత్ముడైనటువంటి నారద మహర్షి మిగుల దయాళువుడై ఆ బాలుడి ఎడ తన యొక్క నిర్హేతుకమైనటువంటి కరుణను చూపుతూ ఈ విధంగా ఉపదేశించాడు అని చెప్తున్నారు. అలాగే శ్రీల ప్రభుపాదులు వారి యొక్క భాష్యంలో మనకి చెప్పబడుతుంది, నారదముని ఆది గురువు అయినటువంటి వాడుగా చెప్తూ ఉంటుంటారు. ఎందుకంటే వాస్తవానికి బ్రహ్మ తర్వాత అంటే జగద్గురువుగా ఆధ్యాత్మిక ఆది గురువుగా భగవంతుడు, ఆయన ద్వారానే మిగతా అన్ని వచ్చినటువంటివి కనుక అది. కానీ భౌతిక జగత్తులో బ్రహ్మ తదుపరి, అంటే బ్రహ్మ సృష్టి జరిపిన తర్వాత ఈ భగవతత్వాన్ని గురించి వివరించినటువంటి వాడు ఆది గురువు అని చెప్తున్నారు. సో కనుక నారద మహర్షి ఆది గురువుగా కూడా చెప్పబడుతూ ఉంటాడు. సో మరి అటువంటి ఆది గురువు అయినటువంటి నారద మహర్షి తనను ఆశ్రయించినటువంటి వాళ్ళందరికీ కూడా మరి లాభాన్ని చేకూర్చుటయే ఆయన యొక్క సహజమైనటువంటి ఏకైక కార్యముగా ఉన్నటువంటిది. సో అటువంటి కారణంగా ఆ దయాళువైనటువంటి నారదులు వారు మరి ధ్రువుడితో ఈ విధంగా అంటున్నాడు అంటూ మైత్రేయ ముని విదురుడితో చెప్తున్నాడు. ఏమంటున్నాడట నారదుడు అంటే చెప్తున్నాడు ఇక్కడ, నారద ఉవాచ జనన్యాభిహిత పంతాః స వై నిశ్రేయసస్యతే భగవాన్ వాసుదేవస్తం భజతం ప్రవణాత్మనా. సో నారద ఉవాచ, నారద మహర్షి పలికాడు అని చెప్తున్నారు. జనన్యా అభిహిత అంటే జనన్య ఆ ధ్రువుడి యొక్క తల్లి అయినటువంటి సునీతి చేత, అభిహిత తెలుపబడినటువంటి, పంతాహ మార్గము, స వై నిశ్రేయసస్య జీవిత పరమ లక్ష్యాన్ని చేరుకోవడానికి ఖచ్చితమైనటువంటి మార్గమే. ఎటువంటి మార్గం అంటే చెప్తున్నారు, భగవాన్ వాసుదేవస్తం భజతం ప్రవణాత్మనా. సో మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క భక్తి యోగ పథమును ఎటువంటి హితబోధ చేసింది ఆమె, జీవిత పరమలక్ష్యమైనటువంటి మార్గం చెప్పింది. ఏమిటా మార్గం అంటే వాసుదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని, ఆ విష్ణు భగవాను వాసుదేవుని, విష్ణు తత్వమే కృష్ణతత్వం. సో కనుక వాసుదేవుని భక్తి యోగ పథమును అనుసరించమని ఆ ధ్రువుడి యొక్క తల్లి చెప్పినటువంటి ఆ వసిగినటువంటి ఉపదేశము అతడికి యుక్తమైనది అంటూ చెప్తున్నాడు నారద మహర్షి ధ్రువుడితో. సో అందుకే నారదుడు ధ్రువుడితో ఈ విధంగా అంటూ ఉన్నాడు, వాసుదేవుని భక్తి యోగ పథమును అనుసరించమని జనన్యాభిహిత పంత. సో నీ యొక్క తల్లి అయినటువంటి సునీతి వసిగినటువంటి ఉపదేశము నీకు యుక్తమైనది, సరి అయినది. అదే ప్రతి జీవుడి యొక్క పరమలక్ష్యము, చరమలక్ష్యమైనటువంటిది, ఆ భగవంతుణ్ణి ఆశ్రయించడమే అంటూ నారద మహర్షి తన తల్లి సునీతి
ఏదైతే ఉపదేశమో చెప్పిందో, నీ తల్లి చెప్పినటువంటి ఉపదేశాన్ని అనుసరించి నీవు భగవంతుణ్ణి ఆశ్రయించడానికి వచ్చావు కదా, ఆ మార్గము సరి అయినది, నీకు యుక్తమైనది, నీవు కోరుకున్నటువంటిది నెరవేరాలి అంటే అది మాత్రమే నీకు, ఆ మార్గము మాత్రమే, ఆయన మాత్రమే నీకు ఇవ్వగలిగేటువంటి వాడు అంటూ చెప్పినటువంటిది. సో కాబట్టి ఓ బాలక, ఓ ధ్రువ, ఆ దేవదేవుని భక్తి యందే నీవు పూర్తిగా సంలగ్నుడు మగుము అంటూ చెప్తూ ఉన్నాను. ఎందుకంటే ఇక్కడ ధ్రువుడు బ్రహ్మలోకము కన్నను. ఎందుకంటే ఈ భౌతిక జగత్తులో మరి బ్రహ్మ యొక్క స్థానము ఉత్కృష్టమైనటువంటి స్థానంగా చెప్పబడుతుంది. సో కనుకనే అతడు ఎవరు, ధ్రువుడు ఇక్కడ తన తాత, అంతకు ముందున్న తాత అంటే ముత్తాత బ్రహ్మదేవుడు, వీళ్ళందరికంటే కూడా వాటికి పరమైనటువంటి లోకాన్ని ధ్రువుడు వాంఛించినటువంటిది. మరి కనుకనే ఆయన ఏదైతే హితబోధ చేశాడో, అంటే ఆయన ఏదైతే వాంఛిస్తూ ఉన్నాడో ఆ కోరిక మరి ఇతర ఏ దేవత అర్చనం వలన కూడా నెరవేరేటువంటిది కాదు. ఎందుకంటే మరి ఆ ధ్రువుడు కోరుకున్నటువంటిది ఈ బ్రహ్మ స్థానం కంటే కూడా ఉన్నతమైనటువంటి స్థానాన్ని అతడు వాంఛించినటువంటిది. సో కనుక మరి ఇతర ఏ దేవతను అర్చించినప్పటికీ కూడా అది మరి నెరవేరేటువంటి కోరిక కాదు. సో కనుకనే తన తల్లి ఉపదేశించినటువంటి ఉపదేశము అతడికి సరి అయినదే అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి భగవద్గీతలో చెప్తారు, సాక్షాత్తు కృష్ణ భగవానుల వారే భగవద్గీత 7వ అధ్యాయంలో చెప్పబడినటువంటి అంశాన్ని మనం చూడవచ్చు. ఆ అధ్యాయంలో ఒక శ్లోకంలో చెప్పబడుతుంది, హరే కృష్ణ ప్రభుజీస్ మాతాజీస్, ఎవరైనా 7వ అధ్యాయంలో అల్పబుద్ధి కలిగిన మనుషులు దేవతలను అర్చిస్తారు అనేటువంటి శ్లోకాన్ని గుర్తున్న వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. గిరిజా మాతాజీ, అన్మిట్ చేసుకుని మాతాజీ ఇచ్చారు. గిరిజా మాతాజీ. నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమ. హరే కృష్ణ కాదు మాతాజీ. ఓకే, రాజేశ్వరి మాతాజీ. రాజేశ్వరి మాతాజీ అన్మిట్ చేసుకోండి. ప్రభుజీ హరే కృష్ణ. ప్రభుజీ ఏప్యన్య దేవతా భక్త్యా యజంతి అవిధి పూర్వకం వస్తుంది ప్రభుజీ. హరి ఓకే, దగ్గరగా ఉంది కానీ కాదు మాత, కరెక్ట్ గా అంటే అదే కాదు అక్కడ చెప్పింది. హరే కృష్ణ. భవానీ మాతాజీ, ప్రేమలత్ భవానీ మాతాజీ. అది శ్లోకం కంప్లీట్ గుర్తు రావట్లేదు. హరే కృష్ణ. ప్రేమలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. దైవీ హేషా గుణమయ్యి ప్రభుజీ. కాదు మాతాజీ. హరే కృష్ణ. శ్రీదీప మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండ ప్రణామ్స్. కామైస్తైర్స్తైర్హృతజ్ఞానాః ప్రపద్యంతే అన్య దేవతాః తం తం నియమమాస్తాయ ప్రకృత్యా నియతా స్వయా. ఇంతకుముందు మాతాజీ కూడా అదే చెప్పారు. అంటే అది కొంత వస్తుంది కానీ ఎగ్జాక్ట్ గా ఇచ్చింది అది కాకపోవచ్చు. అల్పబుద్ధయ అని వస్తుంది ప్రభుజీ, అది గుర్తు రావటం లేదు. నేను కూడా కామైస్తాయి హృత జ్ఞాన. ఓకే మాతాజీ. రాజేశ్వరి మాతాజీ కూడా అయిపోయింది కదా. సరే, హరే కృష్ణ. ఇంకా ఓకే, సర్లేండి ప్రభుజీ. హరే కృష్ణ. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ యజో యాంతి మద్భక్తా యాంతి మామపి. హరే కృష్ణ ప్రభుజీ. వస్తుందా ప్రభుజీ? వస్తుంది మాతాజీ. ఓకే, అవి కూడా వస్తాయి. ఇది ఎక్కువగా అక్కడ ఉపదేశించింది అయి ఉండొచ్చు, ఎందుకంటే దేవతార్చన గురించి. ఎందుకంటే ఆయన చెప్తారు, అంతవంతు ఫలం తేషాం తద్ భవత్యల్పమేధసాం భవాన్ దేవాన్ యజోయాంతి మద్భక్తా యాంతి మామపి అంటూ చెప్తారు. సో కాబట్టి అల్పబుద్ధి కలిగినటువంటి మనుషులు దేవతలను పూజిస్తారు అని, మరి వారిచ్చేటువంటి ఫలాలు పరిమితమైనవి, తాత్కాలికమైనవి.
అని అప్పుడు చెప్తారు. దేవతలను ఆరాధించేటువంటి వారు వారి లోకాలకే వెళ్తారు. ఎందుకంటే మరి ఆ దేవత ఆరాధకుడు భగవంతుని యొక్క ధామాన్ని చేరుడు అని చాలా స్పష్టంగా భగవంతుడు అక్కడ ఏంటంటే కామయ్య దాంట్లో ఎవరెవరు ఏ విధంగా ఆలోచిస్తే ఆ విధంగా వాళ్ళకి నేను అనుగ్రహిస్తాను అనేటువంటిది అది వస్తుంది. ఇక్కడ ముఖ్యంగా ఏంటంటే చాలా స్పష్టంగా చెప్పబడినటువంటి అంశం ఏంటంటే దేవత ఆరాధన చేసేవాళ్ళు ముక్తిని అంటే భగవంతుని ధామాన్ని చేరుకోవడం అనేటువంటిది సాధ్యం కాదు. ఏ దేవత ఏది ఇచ్చినా అది తాత్కాలికం. ఎందుకంటే ఈ దేవతలందరూ కూడా భౌతిక జగత్తులో భగవంతుని యొక్క ఆ విశ్వరూపంగా చెప్పబడేటువంటి మొత్తం ఈ భౌతిక జగత్ ఏదైతే ఉందో అందులో మనకి వీళ్ళందరూ కూడా ఆ భగవంతుని యొక్క భాగాలే. మనుషులు కూడా భగవంతుని యొక్క దేహంలోని అంగాలుగానే చెప్పబడుతూ ఉండేటువంటిది. అందుకే శిరస్సు అని, బాహువులని, ఉదరం అని ఇవి చెప్పేటువంటి. సో కనుక ఈ భౌతిక జగత్తులో ఉండేటువంటి ఏ దేవత ఇచ్చేటువంటి ఫలమైనా తాత్కాలికమైనటువంటిదే. సో కనుక మరి ఇక్కడ ధ్రువుడు కోరుకున్నటువంటిది ఆ దేవతలకు కూడా సాధ్యము కానటువంటి వరం కనుక, అంటే ఆయన వాంఛించినటువంటిది కనుక అందుకే ఇక్కడ మరి ఆ తాత్కాలికమైనటువంటి సో ఈ దేవతలందరూ కూడా భగవంతుని యొక్క వివిధ భాగాలుగానే చెప్పబడేటువంటి వాడు. సో కనుక మరి అటువంటి వాళ్ళు మరి వారికి మించినటువంటి మన తాహతుకు మించి ఏది కూడా మనం చేయలేం కదా. సో కనుక ఈ దేవతలు ఎవరు కూడా నెరవేర్చలేనటువంటి కోరిక మరి ధ్రువుడికి కలిగినది కనుక దానిని నెరవేర్చగలిగేటువంటి వాడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు మాత్రమే అని చెప్తారు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తారు, శ్రీకృష్ణ భగవానుని యొక్క సేవా పథము అనుసరించమని ధ్రువుడికి తన తల్లి సునీతి బోధించినటువంటి బోధనైనా, అలాగే నారద మహర్షి కూడా అదే పథాన్ని అనుసరించమని చెప్పడానికి కూడా కారణం ఏంటంటే శ్రీకృష్ణుడు తప్ప మిగిలిన వారు ఎవరు కూడా ఈ విధమైనటువంటి కోరికను నెరవేర్చగలిగేటువంటి వారు కాదు. ఎందుకంటే మనం ఇంతకుముందు కూడా చూసాం, కర్దమ ముని విషయంలో తన భార్య అయినటువంటి దేవహూతి అంటే ఆమె కోరుకున్నటువంటి దాని కొరకు అతడు సృష్టించినటువంటి విషయాన్ని అతడే ఆశ్చర్యపోతారు అని చెప్తారు. దేవతలు సహితము పొందలేనటువంటి విషయాన్ని కర్దమమునికి ఆ భగవంతుని యొక్క కరుణ ద్వారా లభిస్తూ ఉండేటువంటిది. ఆయన పొందినటువంటి సౌధం ఏదైతే ఉందో ఆ విమాన ఇది సో ఆయనే ఆశ్చర్యపడతారు, భగవంతుడు కృప నాకు ఇంత గొప్పగా కలిగిందా అని కర్దమముని ఆశ్చర్యపడింది. సో కనుక అందుకే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు వారు, శ్రీకృష్ణ భగవానుడు ఏదేని వసగినప్పుడు అది భక్తుని ఊహకు కూడా అతీతంగా ఉండేటువంటిది. మరి ఇక్కడ ధ్రువుడు కోరినటువంటిది ఏ దేవతకైనా అసాధ్యము అనేటువంటి విషయము ఆ ధ్రువుడి యొక్క ఆలోచన తెలిసినటువంటి ఆయన యొక్క తల్లి సునీతి, అలాగే నారదముని ఇరువురికి కూడా ఆ విషయం తెలుసు. అందుకే వారు మరి ఆ విధంగా అతనికి మార్గ నిర్దేశకం చేశారు. మొదటగా తల్లి, ఆ తర్వాత గురువు, ఆది ఇక్కడ గురువుగా చెప్పబడుతున్నటువంటి పరమ గురువు అయినటువంటి నారద మహర్షి ఇద్దరు కూడా కృష్ణ భక్తి భావననే అనుసరించమని చెప్పగలిగినటువంటి వారు. సో ఇక్కడ అలాగే శ్రీల ప్రభుపాదులు వారు నారదుడు కూడా భగవానుడు వలె దేన్నైనా ఆ మార్గాన్ని అంటే నేరుగా అతడు ఇవ్వకపోయినా ఆ మార్గాన్ని అనుగ్రహించగలిగేటువంటి కారకుడు కనుక నారదముని ఇక్కడ భగవానుడని సంబోధించబడ్డాడు అని చెప్పినటువంటిది. అలాగే ఆ నారదముని ఆ ధ్రువుడి ఎడ ప్రసన్నుడైనటువంటి కారణంగా మరి వాస్తవానికి నారదుడు ధ్రువుడికి ఆ విధమైనటువంటి స్థితిని కలిగించగలిగేటువంటి స్థితిలో కూడా నారదుడు ఉన్నాడు అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. కానీ ఆయన అది చెయ్యడు. ఎందుకంటే భక్తుడు భగవంతుని యొక్క అనుగ్రహం ద్వారా ఏదైనా ఇవ్వగలడు అనేటువంటిది ముందు చెప్పారు.
సో కనుక నారదుల వారు కూడా ఒకవేళ ధ్రువుడు అడిగితే భగవంతుని సహాయంతో ఆ విధంగా చేయగలడు. కానీ అది గురుధర్మం కాదు కనుక శాస్త్రాలలో నిర్దేశించినట్లుగా తన శిష్యుడికి ఉత్తమమైనటువంటి భక్తి విధానాన్ని బోధించడమే గురుధర్మము కనుక మరి నారద మహర్షి ధ్రువుడికి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమవ్వమని, అదియే అతను కోరుకున్నటువంటి కోరికను నెరవేర్చగలిగేటువంటి ఏకైక మార్గము అని అతడికి హితబోధ చేసినటువంటిది. సో ఎందుకంటే దానికి ఇక్కడ మరి వాస్తవానికి శ్రీకృష్ణ భగవానుడు ద్వాపర యుగంలో మరి అవతారం తీసుకొని వచ్చినప్పుడు ఆ దేవకి వసుదేవుల పుత్రుడుగా ఉన్నప్పుడు ఆ కృష్ణ భగవానుడు అర్జునుడితోనే ఉన్నటువంటిది. మరి అటువంటి స్థితిలో శ్రీకృష్ణ భగవానుడు అర్జునుడికి ఎటువంటి యుద్ధం చేయకుండానే కురుక్షేత్ర రణరంగంలో వారికి విజయ అవకాశాన్ని కలిగించవచ్చు. కానీ మరి ఎప్పుడైతే అర్జునుడు నీకు నేను శరణాగతుడను, నీ శిష్యుడను, నాకు సరి అయినటువంటి మార్గనిర్దేశకము చెయ్యి, ఎందుకంటే మోహం కారణంగా నా యొక్క కర్తవ్య విషయంలో అంటే మమకారం కారణంగా నేను నా యొక్క మోహానికి గురి అయ్యి, అంటే మమకారం కారణంగా నా తాత, గురువు, నా బంధువులు అనేటువంటి మమకారం కారణంగా నేను మోహానికి గురి అయ్యాను. ఆ కారణంగా నా కర్తవ్య విషయాన్ని నేను మర్చిపోయాను. సో కనుక నాకు సరైనటువంటి మార్గనిర్దేశకం చేయమంటే అప్పుడు శ్రీకృష్ణ భగవానుడు గురుస్థానాన్ని స్వీకరించి గురు ధర్మాన్ని ప్రకారంగా అతడికి సరి అయినటువంటి మార్గనిర్దేశకం చేశాడు. మొదటగా ఆత్మతత్వాన్ని, ఎందుకంటే అందరినీ నేనేదో చంపుతున్నాను అంటే ఈ దేహం మాత్రమే చంపబడేది, జీవుడు ఎవడు కూడా చావడు అనేటువంటి తత్వాన్ని తెలియచేసి, తర్వాత తన యొక్క విద్యుక్త ధర్మాన్ని తెలియచేసి, ఆ విద్యుక్త ధర్మం ద్వారా యోగంలో నిమగ్నం అవ్వడం గురించి తెలియజేసి, ఆ యోగ విధానంలో భక్తి యోగాన్ని తెలియచేసి, ఈ త్రిగుణాలకు అతీతమైనటువంటి స్థితప్రజ్ఞుడి యొక్క లక్షణాలను తెలియచేస్తూ చివరికి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ అన్ని ధర్మాలను పరిత్యజించి నన్నే శరణు పొందు, నేను నిన్ను అన్ని పాపముల నుండి విముక్తుని చేస్తాను అంటూ చెప్పి బోధించినటువంటి వాడు శ్రీకృష్ణ భగవాన్. సో కనుక గురువు యొక్క స్థితిని కూడా ఇక్కడ గురువు ఏ విధంగా మార్గనిర్దేశకం చేయాలో కూడా మనకి చెప్పబడుతూ ఉన్నటువంటి. సో కనుక మరి వాంఛితమైనటువంటి ఫలాలను పొందడానికి భక్తి యోగము, అది భౌతికమైన ఆధ్యాత్మికమైన భక్తి మాత్రమే ఏకైక మార్గము. ఆ భక్తి మార్గము ద్వారానే వాంఛిత ఫలాలను. సో అందుకే భగవద్గీతలో కూడా ఇంతకుముందు మీరు వివిధ రకాల శ్లోకాలు చెప్పినట్లుగా ఎవరెవరు ఏ విధంగా భగవంతుడిని అంటే వివిధ దేవతా అర్చనలు చేస్తూ ఉన్నప్పటికీ కూడా అది భక్తిగా అంటే ఆ దేవతలను. సో అందుకే మనం మరి త్వరగా ఫలితాలు కావాలనేటువంటి ఉద్దేశాలతో దేవతలను ఆరాధిస్తూ ఉంటుంటారు. అది కూడా ఒక రకంగా పరోక్షంగా భగవంతుడిని ఆశ్రయించినట్లే, ఎందుకంటే ఆ భగవంతుని దేహంలో ఉన్నటువంటి అంగాలు కనుక. కాకపోతే అది సరైనటువంటి మార్గం అవిధిపూర్వకము అని చెప్తూ ఉంటుంటారు. విధిపూర్వకం అంటే ప్రత్యక్షంగా నేరుగా భగవంతుని యొక్క భక్తి యోగ విధానంలో ఉండడము, ఆ భగవంతునితో మనకున్న సంబంధాన్ని ఎరిగి ఆ సంబంధాన్ని పునరుద్ధరించుకోవడమే భక్తి మార్గము. ఆ విధమైనటువంటి భక్తి యోగాన్ని చేపట్టమని ధ్రువుడికి ఆ తల్లి మరియు నారదుడు ఇద్దరు కూడా బోధించినటువంటి విషయాన్ని మనం ఇక్కడ చూసినటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై.